नमस्कार बंधुरा मिष्टि रान्नाघरे आपनादेर स्वागत जानाई। आज आमि निये एसेछि चिकेनेर एकटी मजादार रेसिपि। एटी हलो गन्धराज चिकेन। एर जोन्नो प्रथमेई आमि एखाने मांस निये नियेछि, तार मध्ये पेंयाज बाटा, आदा बाटा, रसुन बाटा दिये निलाम। एबार दिये नेब सामान्य दई। एबार एर मध्ये देब गुঁড়ো मशला, हलुद गुঁড়ো, और दिए नेब गन्धराज लेबुर खोसाटाके घषे सामान्य परिमाण। ख्याल रखते हबे जेन सादा अंश एर मध्य ना जाए। एबार मैरिनेट करे घंटा खानेकेर जोन्नो मांसटिके रेखे देब। अन्यदिके कड़ाई बसिए ताते परिमाण मतो तेल निये निलाम और दिए निलाम सामान्य घी। एटिके भालोभाबे गरम करे निते हबे। भालोभाबे गरम हये गेले एर मध्य दिए देब फोड़न। तार जोन्नो दिए देब तेजपाता और गोटा गरम मशला। एगुलिके भालो करे नाड़ाचाड़ा करे नेब। फोड़নের गन्ध बेरोले एर मध्य दिए देब कुचानो पेঁয়াজ। এই পেঁয়াজ দিয়ে ভালো করে আমাদের ভেজে নিতে হবে। খুব বেশি লাল করার দরকার নেই, হালকা সোনালি হলেই তখন এর মধ্যে ম্যারিনেট করা মাংস দিয়ে নেব। এবার ভালো করে নেড়েচেড়ে কষিয়ে নিতে হবে। কষানো হয়েছে, এই পর্যায়ের মধ্যে দিয়ে দেবো সামান্য নুন দিয়ে এবার চাপা দিয়ে এটিকে কিছুক্ষণের জন্য হতে দেবো। এবার চলে এসেছি 10 মিনিট পরে। মোটামুটি জল ছেড়ে দিয়েছে দই দেওয়ার কারণে। এবার এটিকে ভালোভাবে নেড়ে চেড়ে নেব। এই পর্যায়ে এর মধ্যে দিয়ে দিচ্ছি গোলমরিচের গুঁড়ো, আর দিয়ে নেব টুকরো করে রাখা গন্ধরাজ লেবুর কয়েকটি টুকরো। সব দিয়ে ভালোভাবে নেড়েচেড়ে নেব। এখানে আমি কিন্তু গুঁড়ো লঙ্কার ব্যবহার করিনি, এর মধ্যে কাঁচা লঙ্কা এবং ওই গোলমরিচের গুঁড়ো দিয়ে যেটুকু যা ঝাল আসবে। এবার পরিমাণ মতো জল দিয়ে নেব। তবে এই চিকেনের রেসিপিটি খুব একটা পাতলা হয় না, হালকা গ্রেভি থাকলেই এটি রুটি বা ভাতের সাথে পরিবেশন করা যায়। মোটামুটি ফুটে উঠেছে। এর মধ্যে এবার দিয়ে দিলাম স্বাদ ব্যালেন্স করার জন্য সামান্য চিনি দিয়ে এবার ভালোভাবে মিশিয়ে নিতে হবে। তৈরি হয়ে গেল খুব সহজেই আমাদের গন্ধরাজ চিকেন। রেসিপিটি ভালো লাগলে অবশ্যই পাশে থাকবেন, শেয়ার করবেন বন্ধুদের সাথে।